어느덧 세월은 흘러 황해도 산골에는 진우의 이야기가 전설처럼 퍼져나갔다. 사람들은 진우가 구해준 불닭과 구렁이가 실은 평범한 짐승이 아니라 산신령이 보낸 신령스러운 존재라고 믿어. 진우가 살았던 오두막은 훗날 작은 사당이 되었고, 사람들은 그곳에서 진우의 은덕을 기리며 제사를 지냈다. 한편 관비로 전락한 서연은 비참한 삶을 살았다. 그녀는 매일같이 고된 노동에 시달렸고 사람들의 멸시와 조롱을 받았다. 권재현은 곤장을 맞은 후유증으로 오래 살지 못하고 죽었다. 서연은 권재현의 죽음 이후 더욱더 외롭고 고통스러운 나날을 보냈다. 그녀는 자신의 어리석음과 탐욕을 후회했지만 이미 때는 늦었다. 내가 어쩌다 이렇게 되었을까? 진우님, 죄송합니다. 서연은 밤마다 진우를 생각하며 눈물을 흘렸다. 그녀는 진우의 따뜻한 마음과 넓은 아량을 그리워했다. 하지만 그녀가 진우에게 돌아갈 수는 없었다. 그녀는 너무나 큰 죄를 지었고 진우에게 씻을 수 없는 상처를 주었다. 어느 추운 겨울날, 서연은 길가에 쓰러져 죽었다. 아무도 그녀의 죽음을 슬퍼하지 않았다. 그녀의 시신은 며칠 동안 길가에 방치되었다가 이름 모를 누군가에 의해 거적에 쌓여 묻혔다. 진우는 서연의 죽음 소식을 듣고 깊은 슬픔에 잠겼다. 그는 서연을 용서했지만 그녀의 비참한 최후는 그의 마음을 아프게 했다. 결국 욕심이 그녀를 파멸로 이끌었구나. 가엾은 여인. 진우는 서연의 영혼을 위해 기도를 올렸다. 그는 서연이 저 세상에서라도 편안하기를 바랐다. 진우는 그 후로도 오랫동안 선행을 베풀며 살았다. 그는 자신의 재산을 가난한 사람들에게 나누어주고 병든 사람들을 돌보았다. 마을 사람들은 진우를 존경하고 따랐다. 진우님은 우리 마을의 은인이십니다. 진우님 덕분에 우리는 굶주림에서 벗어날 수 있었습니다. 진우는 사람들의 칭찬에 겸손하게 대답했다. 저는 그저 작은 도움을 주었을 뿐입니다. 모든 것은 하늘의 뜻입니다. 진우는 나이가 들어 죽음을 맞이할 때까지 겸손하고 베푸는 삶을 살았다. 그는 죽기 전에 마을 사람들에게 마지막 유언을 남겼다. 서로 사랑하고 서로 도우며 살아가십시오. 그것이 진정한 행복입니다. 진우가 죽은 후 마을 사람들은 그를 기리기 위해 큰 비석을 세웠다. 비석에는 진우의 업적과 그의 가르침이 새겨졌다. 그리고 마을 사람들은 매년 진우의 기일에 제사를 지내며 그의 은혜를 잊지 않았다. 세월이 흘러 세상은 변했지만 진우의 이야기는 여전히 황해도 산골에 남아있었다. 그리고 진우가 살았던 오두막 터에는 여전히 신비로운 기운이 감돌았다. 사람들은 그곳을 진우의 숲이라고 불렀고 그곳에서 소원을 빌면 이루어진다고 믿었다. 어느 날 한 젊은 부부가 진우의 숲을 찾아왔다. 부부는 아이를 갖지 못해 슬픔에 잠겨 있었다. 부부는 진우의 사당 앞에서 간절하게 기도를 올렸다. 진우님, 저희에게도 아이를 점지해 주십시오. 부부의 기도가 끝나자 어디선가 맑은 새소리가 들려왔다. 부부는 하늘을 올려다 보았다. 하늘에는 붉은 깃털을 가진 아름다운 새 한 마리가 날고 있었다. 새는 부부의 머리 위를 세 바퀴 돌더니 동쪽으로 날아갔다. 부부는 신기하게 생각하며 집으로 돌아갔다. 그리고 얼마 후 아내는 임신을 했다. 부부는 건강한 아들을 낳았고 아들의 이름을 진우라고 지었다. 아이는 무럭무럭 자라 총명하고 용감한 청년이 되었다. 그는 아버지로부터 진우의 이야기를 듣고 자랐다. 그는 진우처럼 어려운 사람들을 돕고 정의로운 일을 하는 사람이 되겠다고 다짐했다. 어느 날 마을에 큰 흉년이 들었다. 사람들은 굶주림에 시달렸고 도적대가 들끓었다. 젊은 진우는 마을 사람들을 모아 도적대와 맞서 싸웠다. 그는 용감하게 싸웠고 결국 도적대를 물리쳤다. 마을 사람들은 젊은 진우를 칭송했다. 진우님은 우리 마을의 영웅이십니다.
진우님 덕분에 우리는 살았습니다. 젊은 진우는 겸손하게 대답했다. 저는 그저 제 할 일을 했을 뿐입니다. 모든 것은 하늘의 뜻입니다. 젊은 진우는 그 후로도 오랫동안 마을을 위해 헌신했다. 그는 가난한 사람들을 돕고 억울한 사람들을 위해 싸웠다. 그는 진우의 이름을 빛내는 훌륭한 사람이 되었다. 세월이 흘러 젊은 진우도 늙어 죽음을 맞이했다. 그는 죽기 전에 자신의 아들에게 유언을 남겼다. 너도 진우처럼 살아가거라. 어려운 사람들을 돕고 정의로운 일을 하거라. 그것이 진정한 삶의 가치이다. 그의 아들은 아버지의 유언을 가슴에 새기고 평생 동안 선행을 베풀며 살았다. 그리고 그의 자손들도 대대로 진우의 이름을 빛내는 훌륭한 사람들이 되었다. 황해도 산골에는 여전히 진우의 전설이 살아 숨쉬고 있었다. 그리고 진우의 숲은 여전히 신비로운 기운을 간직하고 있었다. 사람들은 그곳에서 소원을 빌고 진우의 가르침을 되새기며 살아갔다. 진우의 이야기는 단순한 전설이 아니었다. 그것은 삶의 지혜였고 희망의 메시지였다. 그리고 그것은 영원히 사람들의 마음속에 남아 세상을 밝히는 등불이 되었다. 시간이 흘러도 변치 않는 진실. 그것은 바로 은혜를 잊지 않고 욕심을 버리고 서로 사랑하며 살아가는 것이 진정한 행복이라는 것이었다. 그리고 진우의 이야기는 그 진실을 우리에게 전해주고 있었다. 네? 그게 무슨 말씀이십니까? 명월 할머니가 서대감집을 털려다가 그만... 하지만 뭔가 이상해요. 서대감이 포조를 부르지도 않고 조용하네요. 우리 스승님이 서대감집을 털었다고요? 그럴 리가 없습니다. 분명 무슨 이유가 있을 거예요. 제가 가봐야겠습니다. 도윤은 지우의 만류에도 불구하고 서대감의 집으로 달려갔다. 도윤의 발걸음은 어찌나 빠른지 지우가 따라잡기에도 벅찰 정도였다. 서대감의 집에 도착한 도윤은 대문을 두드렸다. 쾅! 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 놀랍게도 도윤이 몇 번 두드렸을 뿐인데 대문이 부서져 버렸다. 이게 무슨... 도윤은 당황했다. 그때 서대감의 사병들이 창과 칼을 들고 우르르 몰려나왔다. 어느 놈이냐? 저놈이 대문을 부쉈다. 잡아라! 사병들은 도윤을 에워쌌다. 도윤은 두려웠지만 명을 구해야 한다는 생각에 용기를 냈다. 우리 스승님을 내놓으시오. 순순히 내놓으면 나도 얌전히 물러가겠소. 이놈, 어젯밤 그 도둑놈과 한패렸다. 겁도 없이 호랑이 굴에 제 발로 찾아왔구나. 내 놈은 이제 죽은 목숨이다. 사병들은 도윤에게 창을 겨눴다. 도윤은 창자루를 붙잡고 번쩍 들어올렸다. 사병은 공중에 매달린 채 비명을 질렀다. 뭐가 이리 가벼워. 밥 좀 든든히 먹고 다니시오. 도윤은 사병을 휘둘러 다른 사병들에게 던졌다. 사병들은 우수수 쓰러졌다. 도윤은 주먹과 발길질로 사병들을 제압했다. 귀신이다. 이놈은 사람이 아니야. 사병들은 혼비백산하여 도망쳤다. 도윤은 대감의 집안으로 들어가 명호를 찾았다. 그리고 마침내 곳간에 갇혀있는 명호를 발견했다. 스승님, 도윤, 네가 여긴 어쩐 일이냐? 스승님을 구하러 왔습니다. 도윤은 명호를 부축하여 밖으로 나왔다. 그때 지우가 숨을 헐떡이며 나타났다. 안 돼요. 명월 할머니는 법의 심판을 받아야 해요. 지우씨, 우리 스승님은 그런 분이 아닙니다. 그렇소. 나는 이 집안을 털러온 것이 아니라 영모의 증거를 찾으러 온 것이오. 명월은 재빨리 거짓말을 했다. 지우는 의심스러운 눈초리로 명월을 쳐다봤지만 일단 도윤에게 명월을 맡기고서 대감의 집을 수색했다. 놀랍게도 지우는 대감의 금고에서 재물뿐만 아니라 청나라와 내통한 증거를 발견했다. 서신에는 서대감이 청나라의 군사 기밀을 넘기고
그 대가로 막대한 재물과 병력을 지원받기로 약조한 내용이 담겨 있었. 이럴 수가. 서대감이 영모를 꾀하다니. 지우는 분노하면서 대감을 체포했다. 서대감은 벌벌 떨며 용서를 빌었지만 지우는 단호했. 내 놈의 죄는 결코 용서받을 수 없다. 서대감은 포승줄에 묶여 관아로 끌려갔다. 해랑과 그의 패거리들도 함께 잡혀갔다. 모든 사건이 해결되고 도윤은 명월에게 다시 무술을 가르쳐 달라고 졸랐다. 명월은 난처한 표정을 지었다. 사실 나는 너에게 거짓말을 했다. 나는 검술 고수가 아니다. 네? 그게 무슨 말씀이십니까? 나는 그저 도둑일 뿐이다. 너를 속여서 대감의 재물을 훔치려 했다. 하지만 네가 바위를 깨뜨리는 것을 보고 깨달았. 너는 진정한 무술가다. 나보다 훨씬 강하다. 도윤은 실망했지만 명호를 원망하지 않았. 스승님, 비록 거짓말을 하셨지만 저는 스승님 덕분에 강해졌습니다. 감사합니다. 명월은 도윤의 순수한 마음에 감동했. 도윤, 너는 정말 착한 아이구나. 내가 너에게 큰 죄를 지었다. 용서해다오. 용서할 것도 없습니다. 스승님은 저에게 새로운 삶을 주셨습니다. 지우가 다가와 도윤의 손을 잡았. 도윤 씨, 이제 저와 함께 가요. 저는 도윤 씨를 믿어요. 도윤은 지우의 눈을 바라봤다. 지우의 눈빛은 따뜻하고 진실했다. 도윤은 지우에게서 진정한 사랑을 느꼈다. 지우 씨, 저도 지우 씨를 좋아합니다. 두 사람은 서로의 마음을 확인하고 뜨겁게 포옹했다. 달빛 아래 두 사람의 그림자는 하나가 되었다. 시간이 흘러 도윤과 지우는 혼례를 올렸다. 마을 사람들은 모두 모여 두 사람의 행복을 빌었다. 명월은 혼례식에 참석하지 않았다. 호련히 사라져버린 것이다. 도윤은 더 이상 명월이 필요 없었다. 사랑하는 아내 지우가 곁에 있었고 그는 이제 스스로의 힘으로 살아갈 수 있었다. 도윤은 마을의 평화를 지키는 의로운 청년이 되었다. 그는 불의를 보면 참지 않았고 약자를 돕는데 앞장섰. 어느 봄날 도윤과 지우는 매화꽃이 만발한 언덕에 올랐다. 참 아름답지 않소? 지우가 말했다. 도윤은 지우의 허리를 감싸 안으며 속삭였다. 당신이 더 아름답소. 두 사람은 뜨겁게 입을 맞췄다. 매화꽃 향기가 바람을 타고 널리 퍼져나갔다. 그 후로도 도윤은 종종 밤에 잠자리에 들기 전에 지우와 격렬하게 사랑을 나누었다. 지우는 도윤의 품에 안겨 그의 강인한 팔뚝과 뜨거운 숨결을 느끼며 행복에 젖었다. 도윤은 지우의 부드러운 살결과 달콤한 향기에 취해 밤이 새도록 그녀를 탐닉했다. 도윤과 지우의 사랑은 깊어만 갔고 마을에는 평화가 찾아왔다. 하지만 도윤은 가끔 명월을 떠올렸다. 비록 자신을 속였지만 명월은 도윤에게 새로운 삶을 열어준 사람이었다. 도윤은 명월이 어디에서 무엇을 하고 있을지 궁금했. 어느 날 도윤은 장터에 나갔다가 낯익은 노파를 보았다. 명월이었다. 하지만 명월은 예전의 모습이 아니었다. 초라한 행색은 여전했지만 눈빛은 맑고 온화했. 스승님. 도윤은 명월에게 달려갔다. 명월은 도윤을 보고 미소를 지었. 도윤, 오랜만이구나. 잘 지냈느냐? 네, 스승님 덕분입니다. 스승님은 어찌 지내셨습니까? 나야 뭐 그냥저냥 떠돌이 생활을 하고 있지. 스승님, 이제 그런 생활은 그만두십시오. 저와 함께 마을로 돌아가시지요. 도윤은 명월을 설득했다. 명월은 망설였지만 도윤의 진심 어린 부탁에 결국 고개를 끄덕였다. 명월은 도윤과 함께 매화마을로 돌아왔다. 마을 사람들은 처음에는 명월을 경계했지만 도윤의 설득과 명월의 변화된 모습에 마음을 열었다. 명월은 지난날의 잘못을 뉘우치고 마을 사람들을 위해 봉사하며 살았다. 시간이 흘러 도윤과 지우는 아이를 낳았다.
아이의 이름은 매화라고 지었다. 매화는 도윤과 지우의 사랑처럼 아름답고 건강하게 자랐다. 어느 봄날, 도윤은 매화를 안고 매화꽃이 만발한 언덕에 올랐다. 명월도 함께였다. 참으로 아름답구나. 명월이 말했다. 도윤은 미소를 지으며 대답했다. 네, 스승님. 모든 것이 스승님 덕분입니다. 명월은 고개를 저었다. 아니다, 도윤. 모든 것은 내 덕분이다. 너의 착한 마음과 강한 의지 덕분이다. 도윤은 매화를 꼭 껴안았다. 매화는 도윤의 품에서 방긋 웃었다. 매화꽃 향기가 바람을 타고 널리 퍼져나갔다. 도윤과 지우, 그리고 매화. 명월은 매화 마을에서 오래오래 행복하게 살았다. 그들의 삶은 매화꽃처럼 아름답고 향기로웠다. 그리고 그들의 이야기는 오랫동안 사람들의 입에 오르내리며 착한 마음과 굳센 의지의 중요성을 일깨워 주었다. 세월이 흘러 늙고 병든 도윤은 임종을 앞두고 있었다. 그의 곁에는 아내 지우와 이미 장성하여 가정을 꾸린 아들 매화, 그리고 백발이 성성한 명월이 있었다. 지우, 매화, 그리고 명월, 내 곁에 있어줘서 고맙소. 도윤은 힘겹게 말했다. 지우는 눈물을 흘리며 도윤의 손을 잡았다. 도윤, 당신은 제게 최고의 남편이었어요. 매화도 눈물을 글썽이며 아버지의 손을 잡았다. 아버지, 당신은 제게 최고의 아버지였습니다. 명월은 도윤의 머리를 쓰다듬으며 말했다. 도윤, 너는 내게 최고의 제자였다. 도윤은 희미한 미소를 지으며 눈을 감았다. 그의 영혼은 매화꽃 향기를 따라 하늘로 올라갔다. 도윤이 떠난 후 지우와 매화, 명월은 슬픔에 잠겼지만 도윤이 남긴 사랑과 용기를 기억하며 꿋꿋하게 살아갔다. 매화 마을에는 여전히 매화꽃이 아름답게 피었고 도윤의 이야기는 영원히 전해져 내려왔다.